안녕하세요. 오늘도 고요한 밤, 당신의 하루가 천천히 잠으로 이어지는 이 시간입니다. 눈을 감고 마음의 무게를 살며시 내려놓아 볼까요? 하루 동안 쌓인 생각과 걱정은 지금 이 순간만큼은 모두 벗어두어도 괜찮아요. 이제부터 포근한 이야기들이 당신의 숨결과 함께 천천히 흐를 거예요. 작은 호흡 하나, 눈앞에 그려지는 조용한 장면 하나가 당신을 꿈의 세계로 안내할 거랍니다. 이야기 속 숲과 바다, 달빛과 별들, 그 모든 풍경들이 당신을 다정히 감싸줄 거예요. 그럼 첫 번째 이야기의 문을 조심스레 열어볼까요? 천천히, 아주 천천히 시작합니다. 토끼와 거북이. 옛날 옛적에 숲속에는 많은 동물들이 살고 있었어요. 그 중에서도 토끼는 누구보다도 빠른 발을 자랑했고 거북이는 누구보다도 느린 발걸음을 가지고 있었답니다. 토끼는 늘 뛰어다니며 친구들에게 말하곤 했어요. 나보다 빨리 달릴 수 있는 동물은 없어. 내가 숲에서 제일 빨라. 다른 동물들은 토끼의 빠른 발을 인정했지만 때때로 토끼의 잘난 척에 조금은 지루해지기도 했어요. 그때 거북이가 천천히 다가와 말했답니다. 토끼야, 세상에서 빠르기만 한 것이 전부는 아니란다. 때로는 꾸준함이 더 중요하지. 토끼는 깔깔 웃으며 대답했어요. 꾸준함? 아무리 꾸준해도 내 발은 너무 느려. 내가 한번 달려가면 너는 도착하기도 전에 밤이 되어버릴 거야. 그러자 거북이는 차분히 대답했어요. 그렇다면 우리 한번 겨뤄보자. 경주를 해서 누가 먼저 도착하는지 확인해 보는 거야. 숲속 동물들이 모두 모였어요. 사슴, 다람쥐, 까치, 심지어 멀리서 곰까지 구경하러 왔답니다. 모두들 웅성거리며 기대했어요. 토끼가 이기는 건 당연하지 않나? 그래도 거북이의 용기가 대단한걸? 드디어 경주가 시작되었어요. 자, 준비, 땅. 호루라기 소리와 함께 토끼는 번개처럼 달려나갔습니다. 거북이는 느리게, 아주 느리게 한 걸음 앞으로 갔지요. 토끼는 금세 앞서 나가면서 뒤를 돌아보았어요. 거북이는 아직도 출발선 근처네. 이런 경주, 뭐하러 시작했는지 모르겠군. 토끼는 앞에 펼쳐진 푸른 풀밭을 보고 생각했어요. 거북이가 오려면 한참 걸리겠지. 그동안 나는 잠깐 쉬었다 가야겠다. 토끼는 푹신한 풀밭에 누워 시원한 바람을 맞으며 졸음을 참지 못하고 잠이 들어버렸어요. 한편 거북이는 여전히 한 걸음씩 천천히 앞으로 나아가고 있었어요. 나는 빠르지 않지만 멈추지 않고 끝까지 가야지. 거북이의 이마에는 땀이 맺혔지만 그의 발걸음은 멈추지 않았습니다. 시간이 흘러 해가 서서히 기울어 갔어요. 토끼는 여전히 풀밭에서 곤히 잠들어 있었답니다. 그리고 그 사이 거북이는 천천히 그러나 꾸준히 토끼를 지나쳐 꼬린지점을 향해 다가갔어요. 마침내 거북이는 결승선에 도착했습니다. 숲속 동물들이 모두 환호했어요. 와, 거북이가 이겼다. 느린 발걸음으로도 끝까지 가니 결국 이기는구나. 그제야 토끼가 깨어나 허둥지둥 뛰어갔지만 이미 늦어버렸어요. 결승선에는 거북이가 당당히 서 있었지요. 토끼는 얼굴이 붉어지며 말했어요. 내가 너무 자만했구나. 빠르다고 해서 항상 이기는 건 아니었어. 거북이는 미소 지으며 대답했어요. 괜찮아, 토끼야. 이번 일로 우리 모두 중요한 걸 배운 거야. 빠름도 좋지만 무엇보다 중요한 건 끝까지 포기하지 않고 꾸준히 나아가는 마음이지. 그날 이후 숲속 동물들은 토끼와 거북이를 보며 큰 교훈을 얻었어요. 그리고 토끼도 다시는 다른 동물들을 얕잡아 보지 않았답니다. 이야기는 여기서 끝이 나요. 하지만 거북이가 보여준 꾸준한 발걸음은
오늘 밤 우리의 마음에도 잔잔한 울림을 남기고 있답니다. 이제 눈을 감고 거북이처럼 한 걸음씩 천천히 꿈속으로 걸어가 보세요. 편안한 숨결 속에서 고요한 밤이 여러분을 감싸줄 거예요. 까치와 호랑이. 옛날 옛적에 울창한 숲속에 무서운 호랑이가 살고 있었어요. 호랑이는 힘이 세고 으르렁거리며 숲속 동물들을 겁주곤 했답니다. 동물들은 호랑이가 나타나면 두려움에 숨을 수밖에 없었지요. 그런데 이 숲에는 언제나 맑고 청아한 울음소리를 내는 까치 한 마리가 살고 있었어요. 까치는 늘 동물들에게 좋은 소식을 전해주고 위험이 다가오면 빠르게 알려주곤 했지요. 그래서 동물들은 까치를 아주 고마워했답니다. 어느 날 숲속 마을에 아이들이 놀러 나왔어요. 아이들은 들꽃을 꺾고 작은 냇가에서 물장구를 치며 즐겁게 놀고 있었어요. 하지만 그때 숲 깊은 곳에서 무서운 발자국 소리가 다가왔습니다. 쿵쿵쿵. 바로 호랑이였지요. 호랑이는 굶주린 눈빛으로 아이들을 노려보았어요. 호호, 이 작은 아이들이라면 내 배를 채우기에 충분하겠군. 아이들은 두려움에 몸을 떨었어요. 그때 하늘 위에서 까치가 이 광경을 보고 있었답니다. 까치는 깜짝 놀라 크게 울었어요. 깍, 깍, 위험해. 도망쳐. 아이들은 까치의 울음소리에 고개를 들어 하늘을 보았어요. 까치가 계속해서 날아다니며 큰 소리로 울어주자 아이들은 곧 무슨 일이 일어나는지 깨닫고 서둘러 마을 쪽으로 달려갔어요. 호랑이는 아이들을 잡으려 달려갔지만 까치가 날개로 호랑이 앞을 막아섰습니다. 깍, 깍. 까치는 계속 소리치며 호랑이의 시선을 끌었어요. 호랑이는 화가 나서 까치를 쫓으려 했지만 까치는 날개를 퍼덕이며 이리저리 날아다니며 호랑이를 혼란스럽게 만들었지요. 결국 아이들은 무사히 마을로 돌아가 부모님 품에 안겼습니다. 호랑이는 아이들을 놓쳤다는 사실에 씩씩대며 숲속으로 돌아갔지만 까치의 재빠른 용기 앞에서는 아무것도 할 수 없었답니다. 그날 밤 아이들의 부모님은 까치에게 고마움을 전했어요. 까치야, 내 덕분에 우리 아이들이 무사할 수 있었구나. 정말 고맙다. 까치는 나뭇가지에 앉아 조용히 울었어요. 깍, 깍, 괜찮아요. 앞으로도 숲을 지키는 건 제 몫이랍니다. 그 후로 사람들은 까치의 울음소리를 단순한 소리가 아니라 때로는 좋은 소식, 때로는 위험을 알려주는 메신저의 목소리라고 믿게 되었어요. 그래서 마을 사람들은 까치를 늘 소중히 여기고 까치가 울면 귀 기울여 듣게 되었답니다. 오늘 우리가 들은 이야기도 그 옛날 숲속에서 전해 내려온 까치의 용기 있는 이야기예요. 작고 연약해 보여도 누군가를 지키려는 마음은 그 무엇보다 강하답니다. 이제 눈을 감고 까치가 지켜주는 숲속을 상상해 보세요. 푸른 나무 사이로 바람이 불고 까치의 울음소리가 멀리서 들려옵니다. 안전하고 평화로운 그 숲속에서 여러분도 천천히 꿈나라로 걸어가 보세요. 흥부와 제비. 옛날 옛적에 깊은 산 골짜기에는 두 형제가 살고 있었어요. 형의 이름은 놀부, 동생의 이름은 흥부였지요. 형 놀부는 마음이 조금 까칠하고 욕심이 많았지만 동생 흥부는 언제나 부드럽고 따뜻한 마음을 가진 사람이었답니다. 비록 가난했지만 흥부는 늘 웃음을 잃지 않았고 작은 것에도 감사하며 살아갔어요. 어느 봄날 흥부가 밭일을 하러 나갔다가 작은 제비 한 마리를 발견했어요. 제비는 날개가 다쳐서 날지도 못하고 땅에 앉아 울고 있었답니다. 어이쿠, 불쌍한 제비구나. 상처가 많이 아픈 모양이네. 흥부는 제비를 조심스레 손바닥에 올려 집으로 데려왔어요. 그리고 부드러운 천으로 날개를 감싸주며 정성껏 치료해 주었답니다. 아침마다 곡식 부스러기도 나누어 주며
제비가 조금씩 기운을 차리도록 돌봤지요. 며칠이 지나자 제비는 점점 힘을 되찾았어요. 어느 날 아침 창문 앞에서 짹짹 소리를 내며 기쁘게 날개를 퍼덕이더니 드디어 하늘로 훨훨 날아올랐답니다. 흥부는 환하게 웃으며 속삭였어요. 잘 가렴 작은 제비야. 건강하게 다시 돌아오너라. 여름이 지나고 가을이 되었을 때였어요. 그때의 작은 제비가 다시 흥분의 집을 찾아왔지요. 제비는 부리로 무언가를 물고 있었는데 그것은 바로 작은 박씨 한 알이었어요. 제비는 박씨를 흥부의 마당에 툭 떨어뜨리고 다시 하늘로 날아갔답니다. 흥부는 놀라며 그 씨앗을 바라봤어요. 어머나, 제비가 내게 선물을 두고 갔구나. 그 박씨를 정성껏 심고 물을 주고 가꾸었더니 어느새 큰 박이 주렁주렁 열렸답니다. 박을 따서 조심스레 잘라보니 안에서는 쌀, 금은보화, 따뜻한 옷가지와 음식이 가득 나왔어요. 흥부는 놀라움과 기쁨에 눈시울이 붉어졌답니다. 이건 다 제비가 내 마음을 알아주었기 때문이구나. 착한 마음을 가지면 언젠가 보답이 돌아오는 법이지. 그날 이후 흥부의 집에는 풍족함이 깃들었고 이웃들도 함께 나눔을 받으며 행복해졌답니다. 제비는 그 뒤로도 해마다 찾아와 마당 위를 날아다니며 흥부 가족을 지켜주었어요. 이야기는 여기서 끝이 납니다. 흥부가 제비를 돌본 것처럼 작은 선행은 결국 큰 행복으로 돌아오지요. 이제 눈을 감고 제비와 함께 푸른 하늘을 천천히 날아가 보세요. 고요한 바람과 은은한 햇살이 여러분을 부드럽게 감싸줄 거랍니다. 해님과 달님. 옛날 옛적에 깊은 산골 마을에 착한 남매가 살고 있었어요. 언니는 동생을 늘 보살피며 따뜻한 마음을 나누었고 동생도 언니를 잘 따르며 사이좋게 지냈답니다. 어느 날 남매는 산길을 따라 집으로 돌아오는 길이었어요. 그런데 갑자기 길이 어두워지고 숲속은 고요해졌지요. 남매는 조금 무서웠지만 서로의 손을 꼭 잡고 용기를 냈습니다. 그때 하늘에서 반짝이는 별빛이 남매 위로 흘러내렸어요. 별빛은 마치 속삭이는 듯 했습니다. 걱정하지 말아라. 너희의 착한 마음이 길을 밝힐 거란다. 남매는 별빛을 따라 천천히 걸어갔습니다. 숲길은 환해지고 발걸음은 가벼워졌지요. 마침내 남매는 넓은 들판에 다다랐습니다. 그곳에는 작은 연못이 있었고 물결 위로 달빛이 곱게 비치고 있었답니다. 언니는 두 손을 모아 조용히 기도했어요. 하늘님, 저희가 무사히 집으로 돌아갈 수 있도록 도와주세요. 그 순간 하늘에서 은은한 빛이 내려왔습니다. 언니의 모습은 따스한 햇살처럼 밝아졌고 동생의 모습은 고요한 달빛처럼 차분해졌어요. 하늘은 착한 남매의 마음을 보고 이렇게 말했답니다. 언니야, 너는 세상을 밝혀주는 해가 되거라. 그리고 동생아, 너는 세상을 지켜주는 달이 되거라. 그리하여 언니는 환한 햇님이 되어 낮을 밝혔고 동생은 고요한 달님이 되어 밤을 지켜주게 되었답니다. 사람들은 매일 하늘을 올려다보며 따스한 해와 은은한 달을 바라보았어요. 그리고 해와 달이 언제나 우리 곁에서 지켜주고 있다는 사실에 안심하며 하루하루를 살아갔답니다. 오늘 밤 우리가 바라보는 달빛도 옛날 그 남매의 따뜻한 마음에서 비롯된 빛이에요. 이제 눈을 감고 부드러운 햇살과 고요한 달빛 속에서 천천히 숨을 고르며 꿈나라로 걸어가 보세요. 별토끼 이야기. 아주 오래전 세상에 별이 가득했던 시절이 있었어요. 하늘에는 크고 작은 별들이 총총 떠 있었고 그 별들 사이에는 마음이 따뜻한 별토끼가 살고 있었답니다. 별토끼는 하늘에서 지구를 내려다보는 것을 좋아했어요. 초록숲, 파란 강, 반짝이는 호수, 그리고 사람들의 웃는 얼굴을 보면
토끼의 마음도 따뜻해졌지요. 어느 날 하늘의 신은 별토끼에게 이렇게 말했어요. 착한 토끼야, 네가 세상을 위해 내려가 사람들을 도울 수 있겠니? 별토끼는 주저하지 않았어요. 물론이에요. 누군가를 도울 수 있다면 기꺼이 내려가겠어요. 그리하여 별토끼는 하늘에서 빛나는 꼬리를 휘날리며 살금살금 지구로 내려왔어요. 푸른 숲 한가운데 조용한 마을에 도착했지요. 마을은 겨울이 다가오고 있었고 아이들은 배가 고파지고 있었어요. 별토끼는 사람들이 겪는 어려움을 보며 자신이 가진 것을 나눠주고 싶었어요. 그래서 별토끼는 매일매일 마을을 돌아다니며 도움이 필요한 곳에 작게 빛나는 별들을 남겨두었답니다. 그 별은 따뜻한 온기가 되어 굶주린 마음을 채워주고 차가운 밤을 따뜻하게 만들어주었지요. 사람들은 그 빛이 어디서 온 건지 몰랐지만 덕분에 서로를 더 챙기고 웃으며 살아갈 수 있었어요. 하지만 별토끼는 점점 지쳐갔어요. 자신의 별빛을 나누느라 몸이 투명해지고 있었거든요. 하늘의 신은 그 모습을 보고 가만히 미소 지었어요. 작은 토끼야, 내 희생은 결코 사라지지 않을 거란다. 너의 마음은 영원히 하늘에 남아 모두를 지켜줄 거야. 그날 밤 별토끼는 다시 하늘로 올라갔어요. 그리고 그 모습은 달 속에 새겨졌답니다. 사람들은 달을 볼 때마다 토끼가 방아를 찢는 모습을 떠올렸어요. 사실은 그것이 바로 우리를 위해 모든 것을 내어준 별토끼의 마음이었지요. 지금도 밤하늘에 떠있는 달을 보면 그 속에 조용히 앉아있는 토끼 한 마리가 보여요. 그 토끼는 말없이 우리를 지켜보고 부드러운 달빛으로 세상을 감싸고 있답니다. 별토끼가 내려다보는 밤하늘을 떠올려 보세요. 작고 따뜻한 그 빛이 여러분의 마음을 환하게 비춰줄 거예요. 은하수 전설. 옛날 옛적 하늘나라에는 많은 별들이 살고 있었어요. 별들은 빛을 나누며 조용하고 평화롭게 살았지요. 그 중에서도 가장 반짝이는 별, 직녀는 구름 옷을 짜는 선녀였답니다. 직녀는 누구보다 손재주가 뛰어나서 하늘의 구름과 별빛으로 아름다운 옷을 만들었어요. 그 옷은 밤하늘을 아름답게 수놓았고 모두가 감탄했지요. 그런 직녀는 하늘의 또 다른 별인 견우를 만나 사랑에 빠지게 되었어요. 견우는 은하수 맞은편에서 소를 키우며 성실히 살아가던 청년이었어요. 그는 말이 적고 조용했지만 마음이 깊고 따뜻했답니다. 두 사람은 매일매일 서로를 만나 행복한 시간을 보냈어요. 하지만 너무 자주 만나느라 직녀는 옷짜기를 잊고 견우는 소 돌보는 일을 소홀히 하게 되었어요. 하늘의 신은 이 모습을 보고 조용히 말씀하셨어요. 사랑은 소중하지만 각자의 책임도 중요하단다. 이제부터 너희는 은하수 양쪽에서 살아야 한다. 그날 이후 견우와 직녀는 하늘을 가로지르는 은하수를 사이에 두고 멀리 떨어져 지내게 되었어요. 두 사람은 슬펐지만 하늘의 뜻을 따르기로 했어요. 그 대신 하늘의 신은 이렇게 약속했지요. 1년에 딱 한 번 7월 칠석 밤에는 까마귀와 까치들이 다리를 놓아 너희가 서로 만날 수 있도록 하마. 그날이 되면 하늘에는 까마귀와 까치가 모여 긴 다리를 만들고 그 위에서 견우와 직녀는 조용히 손을 마주잡고 서로의 안부를 나누었답니다. 두 사람은 눈물을 흘리기도 했지만 그 만남이 있기에 다시 힘을 낼 수 있었지요. 사람들은 매년 7월 칠석이 되면 하늘을 올려다보며 소원을 빌었어요. 나도 견우와 직녀처럼 소중한 이와 이어지게 해주세요. 지금도 그 전설은 하늘을 따라 흐르고 있어요. 깊은 밤, 별들이 총총 빛나는 날, 은하수 너머 어딘가에서 두 사람은 서로를 바라보고 있을지도 몰라요. 이야기는 여기서 끝이 납니다.
하지만 그들의 사랑은 별빛처럼 영원히 이어지고 있지요. 도깨비 방망이. 옛날 옛적 높은 산 너머 깊은 숲속 마을에 정직하고 착한 나무꾼이 살고 있었어요. 이 나무꾼은 비록 가난했지만 언제나 웃으며 마을 사람들과 나무와도 조화를 이루며 살았답니다. 어느 겨울날 나무꾼은 땔감을 구하러 숲속으로 들어갔어요. 하얀 눈이 사뿐사뿐 쌓여 있고 바람은 조용히 나뭇가지를 흔들며 속삭였지요. 오늘은 나무를 적당히 모으고 뜨끈한 국 한 그릇 먹고 쉬어야지. 나무꾼은 그렇게 생각하며 조심스럽게 도끼를 들었어요. 그런데 갑자기 발이 미끄러져 눈 쌓인 언덕 아래로 대굴대굴 굴러 떨어졌답니다. 눈을 뜨자 앞에는 조그마한 문이 하나 보였어요. 문을 열자 그 안에는 뿔 달린 도깨비들이 둥그렇게 모여 방망이를 흔들며 춤을 추고 있었지요. 도깨비다. 나무꾼은 깜짝 놀랐지만 도깨비들은 무섭지 않았어요. 도리어 웃으며 이렇게 말했답니다. 너는 착한 사람이니 특별히 우리 잔치에 초대할게. 도깨비들은 나무꾼에게 따뜻한 음식을 대접하고 도깨비 방망이로 노래도 들려주었어요. 두들겨라 뚝딱, 흔들어라 쿵짝. 도깨비 방망이가 흔들릴 때마다 밥, 떡, 예쁜 옷, 심지어 황금 동전이 뚝뚝 나왔답니다. 나무꾼은 놀라서 말했어요. 정말 신기한 물건이네요. 도깨비는 미소 지으며 말했어요. 이건 욕심 없이 쓰는 사람만 가질 수 있는 방망이지. 자네처럼 따뜻한 마음을 가진 이에게 선물하겠네. 그리하여 나무꾼은 도깨비 방망이를 하나 선물 받고 집으로 돌아왔어요. 그 후로는 마을 사람들과 기쁨을 나누며 도깨비 방망이로 만든 음식과 물건들을 이웃에게 나눠주었지요. 하지만 그 소문을 들은 욕심 많은 이웃 한 사람이 나무꾼을 흉내내어 도깨비굴을 찾아갔어요. 나도 방망이 받아서 부자가 될 거야. 그 사람은 억지로 문을 열고 도깨비들 앞에 나타났지만 도깨비는 조용히 웃으며 말했어요. 욕심으로 온 사람에겐 방망이를 줄 수 없지. 그리고는 그를 가볍게 되돌려 보냈답니다. 그 사람은 부끄러워하며 돌아가고 그 뒤로는 욕심을 내려놓고 다른 이들과도 웃으며 지내게 되었지요. 착한 나무꾼은 여전히 도깨비 방망이를 소중히 간직하며 필요할 때만 쓰고 늘 감사한 마음으로 하루하루를 살아갔답니다. 그날 밤도 도깨비들은 하늘 높은 곳에서 조용히 춤을 추며 속삭였어요. 정직한 마음이야말로 가장 큰 보물이란다. 이야기는 여기서 끝이 납니다. 이제 눈을 감고 도깨비들이 흔드는 방망이 소리를 상상해 보세요. 뚝딱 쿵짝. 그 부드러운 소리에 맞춰 꿈속으로 천천히 걸어가 볼까요? 솔개와 구름소년. 구름이 낮게 깔린 하늘 위 끝없이 펼쳐진 바람의 길을 따라 조용히 걸어가는 소년 하나가 있었어요. 그 소년은 이름이 없었지만 사람들은 그를 구름소년이라 불렀답니다. 구름소년은 말이 없었어요. 항상 하늘을 바라보며 흰 구름을 따라 천천히 걷는 아이였지요. 그의 발걸음은 가볍고 그가 지나가는 곳엔 바람이 살랑살랑 불어왔고 새들은 고요히 날개를 접고 머물렀어요. 어느 날 소년은 커다란 솔개 한 마리를 만났어요. 솔개는 날개를 넓게 펴고 하늘 한가운데를 조용히 돌고 있었지요. 소년이 말했어요. 나도 저렇게 자유롭게 하늘을 날 수 있을까? 솔개는 날개를 한번 퍼덕이며 내려와 소년 옆에 조용히 앉았어요. 하늘을 날기 위해선 먼저 땅을 느낄 줄 알아야 해. 흙을 밟고 바람을 듣고 자연의 호흡을 따라가야 하거든. 소년은 고개를 끄덕이며 매일매일 솔개를 따라
산과 들을 걸으며 바람 부는 방향, 구름 움직이는 흐름, 햇살의 따뜻함을 배우기 시작했어요. 그 시간은 조용했지만 매 순간이 소중했고 소년의 마음도 조금씩 부드러워졌어요. 그리고 어느 날 구름 소년은 조용히 눈을 감고 두 팔을 펼쳤어요. 그 순간 하늘에서 작은 구름 한 조각이 소년의 발끝을 감싸더니 그를 천천히 들어 올렸어요. 솔개는 하늘을 날며 웃었어요. 이제 너는 바람을 믿을 줄 아는구나. 소년은 처음으로 하늘을 날았어요. 힘껏 날아오르지 않아도 가만히 몸을 맡기니 구름이 그를 조심스럽게 떠올려 주었지요. 그날 이후 하늘에는 솔개와 나란히 나는 작은 소년의 실루엣이 생겼어요. 사람들은 그것을 보며 조용히 미소 지었어요. 하늘은 마음이 가벼운 자만이 걸을 수 있는 곳이구나. 소년은 더 이상 외롭지 않았고 하늘을 걸으며 땅에서 살아가는 이들에게 바람과 구름을 보내며 속삭였어요. 자연은 언제나 너의 곁에 있어. 이제 눈을 감고 구름 소년이 걸었던 바람의 길을 따라가 보세요. 머리 위로 흰 구름이 천천히 흘러가고 멀리서 솔개의 날갯짓 소리가 들려옵니다. 하늘은 조용하고 당신의 숨결도 점점 부드러워지고 있어요. 이제 천천히 꿈의 하늘로 떠나볼까요? 오늘도 고요한 이야기 속을 함께 걸어주셔서 감사합니다. 이야기들이 당신의 마음에 조용한 숨결처럼 닿았기를 바라요. 이제 모든 장면이 천천히 사라지고 남은 건 부드러운 어둠과 깊은 고요뿐입니다. 생각은 잠시 접어두고 몸의 무게를 이불 위에 살며시 내려놓아 보세요. 오늘 하루의 피로가 서서히 사라지고 있어요. 숨을 깊게 들이마시고 천천히 내쉬면서 당신만의 평화로운 꿈의 세계로 떠나볼까요? 그곳엔 여전히 이야기들이 조용히 기다리고 있을 거예요. 별빛 아래, 바람 아래, 그리고 당신 마음속 아주 깊은 곳에 편안한 밤 되세요. 잘 자요.